เขาก็ฮู้ เขาก็เห็นเบิดนั่นตั๊ว ภาวดีแหละไปบอกว่า เซาเด้อ อ้ายเมย์ เซา เซา นามสกุลเฮาโคตรเหง้าสักกะดาษ เฮานี่บ่มีจังซี่จักเทื่อเด้ สิมาเล่นโบกเล่นไพ่ไฮโล เซาเดี๋ยวนี้ เซาเดี๋ยวนี้ เจ้าบ่เซาดอก ข้อยสิไปบอกอีแม่เด้ ข้อยก็เลยว่าจังซี่ซะดอก ลุกขึ้นอีมานึงตึงตัง ปาดติโธ่ อีอัปปีสีกะบาล อีโตอัปปีเอ้ย มึงมาแล้วกูเสียเบิด เป็นย้อนมึงนั่นอีขี้ข้า พะนะว่า พอว่าแล้วก็หยุมหัว โอ้ย ภาวดีลง แม่บัวลินเอ้ย มันเป็นจังซี่ มันก็เป็นจังซี่ มันก็เป็นจังซี่ แม่บัวลิน เจ้าสิให้ข้อยเสียบ่เอา เจ้าสิให้ข้อยเสียบ่เอา เสียโลด หยุมหัวภาวดีลงแผงไฮโล พอส่ำนั้นเอิ้นเมียมาตีมายองใส่พร้อมซะเด้แม่ พู้น คันสิเฮ็ดนั่น มีแต่บักจอนนี่ที่รักผัวข้อยแบกไม้ไงขอนอยู่ผู้เดียวแม่เอ้ย ตายเลย ขอร้อง อย่าสะว่าบักจอนนี่เฮ็ดเถาะเว้ย คันบักจอนจัดเฮ็ดเวียกกูก็เงิดละ เอา ต่อหน้าเจ้าเขาสิเป็นอีกลำหนึ่ง ต่อหลังเจ้าเขาสิอาจเป็นอีกลำหนึ่งก็ได้เด้แม่ ภาวดีเว้าความจริงให้เจ้าฟังแล้ว เจ้าเชื่อภาวดีโลดแม่ เอาแม่ถามอีหลีตรงๆ คันแม่ฮู้จักนำก่อนสิบอกให้ เดี๋ยวมันทบเคิ่งเด้อ โทษที่ผิดใส่ร้ายอ้ายชายนี่ อ้ายเจ้าเฮ็ดจังซั่นอีหลีติ เขาคือเว้าว่าสิแกงหอยให้เปื่อยก้าง แกงช้างให้เปื่อยงา กับแม่อยู่จังหนึ่ง บัดออกกับแม่แล้วคือเป็นอีกจังหนึ่ง นั่นล่ะแม่ นั่นล่ะแม่ ต่อหน้าเจ้าแล้วลาวเว้าดีโพด ลาวสิเว้าจังใดลาวก็เว้าได้ แต่ว่าลับหลังเจ้านั้นลาวก็เป็นอีกสีหนึ่ง ตีน้องตีนงอยู่กลางโฮงกลางไฮ่กลางนาพู้นน่ะแม่ หลักฐานก็มี ตากะปวดตากะโปแม่เอ้ย เจ็บปวดไปเบิดเทิงโตเทิงกายแม่ อ้ายเมธิยาตีลูกตีน้องน่ะแม่ โอ้ย โอ้ย แม่บัวลินเอ้ย ลูกข่อยบ่ถืกกัน ย้อนมันญาติไฮ่ญาตินา มันอยากได้ไฮ่อยากได้นา อยากได้ฮั้วได้สวน ข่อยบ่มีมูลหลายคือเจ้า ลูกก็เลยฆ่ากันบ่ถืกกัน ขนาดข่อยยังกะส่ำนี้เอา ซัวข่อยบ่ยังเฮ็ดจังใดมันสิบ่ฆ่าน้องฆ่านุ่งติ มันสิถืกกันบ่ล่ะหั่น มันสิบ่คือข่อยซะติ ใครอยู่ของเจ้ามันถืกของข่อยนี่แหละ มันสิบ่เป็นคือของเจ้ายายเอ้ย ดวงเจ้าจะมันดีเนาะ โอ้ย บักลูกข่อยนั่นน่ะ ขนาดส่ำนี้ก็กัดหัวกันกินแล้ว โอ้ย เบื่อ เบื่อ เบื่อมากๆ กินยาซาร่าก็ไม่หาย ให้เว้าไทยได้แน่ บัดที่ว่าแม่ใหญ่ตุลุนี่เว้าไทยบ่เป็น บัดนี้เป็นจังใดกลับอีตอง พบมานั่งฟังกลอน อย่าพากันเหงา บ่แม่นพวกหมอลำเรื่อง มาฟังเสียง มาฟังเพลง อย่าพาแวะไปทั่ว สัวสิได้ เจ้าหัวหลานจานประจวบนอนาบุญ โพดว่าได้ยากยิ่งได้ฟังแล้ว บอกว่าบุญ เตว่าเจ้าหัวหลาน โอ้ย บกขออวน การเขตเลี้ยงแม่ใหญ่เอ้ย ในตอนนี้ สิเทศน์เป็นเสียง เว้าต่อลูกสาวกูหน่อย สิจะเว้าตอนกะดี มารดาเจ้า ฟังสำเนาลูกสาวกล่าว พอได้รู้เรื่องราวว่าลูกชายเฮ็ดบ่สิ้น ก็มันนั้นเฮ็ดบ่ดี แม่บัวลินเอ๋ย คันมันเป็นจังซี้ ข่อยบ่แบ่งอีหยังเลย ข่อยสิให้ลูกเขยกับลูกสาว ทุกสิ่งอัน สิใครบ้าง บัดว่ากบมันอ้างเสียทอกเว้นความสวง ตลอดเมียกับผัวหวังทำดีสักใส่ บัดทีเทรถซ้ำยัง โหดฟ้าสองหาย อยากตายให้แห้งแก่ ความมันบ่ต่อแม่วัด เสียดให้สมดอกยำต้มให้เปื่อยงามเนี่ย บัดเอากิ่งแล้วสำบายอย่าเกิดหากันมากิน ลิ้นของมันมุสาวาทหาบ่กิน ให้มันแล้ว มีบอกให้หยังมันแล้ว แนวคนเก๋เก๋บ่บอกคง ลูกไผกับลูก ช่อยแม่นข่อยเอาหมดให้มันคง คือสำเคกผิกทิ่มแล้วลงน้ำแม่นาทีม ลานางเอ้ย แม่รู้แล้วละบัดนี้ คนที่เฮ็ดบ่สมควร เจ้าหัวหลานจานประจวบนอนาบุญ รับหน้าที่แขนมันดานั้น หันมาจ่าลูกสาวลา ฟอกมาจ่าที่หวาน แม่นี่รู้แน่นอน ว่ากี่เขาใช้เจ้าขี้ลาย บ่สมเว้าอวดกะเยิม เริ่มตั้งแต่มื้อนี้ แม่สิขอมอบมูลทั้งเบิดให้แก่หนูภาวันดี ได้ยินบ่ล่ะ แม่เว้า แม่สิให้เจ้าผู้เดียว หมายความว่า มูลมังสังขยาทุกสิ่งทุกอย่าง ไฮ่นาเฮือนซาน เจ้าสิให้ภาวดีเบิดทุกสิ่งทุกอย่าง ว่าซั่นติแม่ แม่น สิให้เจ้าผู้เดียวไป ไปแต่งตัว ทาแป้ง ทาครีม ทาลิปสติก แม่สิพาไปโอนอีหล่า สิพาภาวดีไปไสแม่ ไปในจังหวัดไปโอนเดี๋ยวนี้ล่ะ ในอำเภอเมืองก็บ่ ไปบ่ยาก รถบ่อึด เจ้าคิดดีแล้วติแม่ เจ้าสิบ่ตายเลยโตนอ้ายแม่ทีหลังนั่นติแม่ แม่บอกแล้วเด้ แม่นี่เป็นคนเด็ดเดี่ยว เฮ็ดดีก็ได้ดี เฮ็ดบ่ดีก็บ่ได้ดี บ่ให้ สินขาดสารเหียน บ่ให้ อีอันนี้บ่ให้ ผู้ใดคันว่าผิดตับอีอันนี้แล้ว ถ้าจังซั่น บ่ลองเบิ่งกับ ภาวดีจักคราวเด้อแม่เด้อ ภาวดีสิไปเอิ้นรถให้เจ้าบัดนี้ล่ะแม่ จ้า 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 ไปหล่า ไปเอิ้นรถเด้อหล่าเด้อ ส่วนพี่ชายเจ้านั้น แม่เข็นสนแม่เห็นเยียน สิไล่มันหนีออกจากเฮือน ปอมันเกลียดกันบ่ซื่อ ปอมันนั้นเฮ็ดบ่ดี ลาลา โอ้ย ให้เจ้าทำหน้าที่เลี้ยงแม่ยามป่าแดดตาง อีกเฮือนนางัวควายไข่ส่วนดอกทังเหล้า แม่สิเอาไข่นางจนเมิดเกลี้ยง ไผมาเถียงแม่สีดำ อีกชีวิตและกายา แม่ก็มอบให้แก่เจ้าเป็นคนมี ไว้เก็บเผาละคำ น้อมเด้อ สิ่งอย่างตลอดสิ้น โอนให้หนูภาวดีคนเดียวกับลูกเขยบักจอนจัด ผู้เป็นคน โอ้ อันจอนนี่ ผู้เป็นคนเลี้ยง ไผมาเถียงกะล่องแม่ แม่ใหญ่ตุลุนี่บ่เคยแคร์กับลุงป้าน้าอาสิมาว่า มาแม่ ไผอยากจากะมาแม่ มาโต้วาทีกับอีเฒ่า มูลนี่เป็นของสัน ฉันสิให้ลูกสาวผู้เป็นผู้เลี้ยง ลูกชายบ่ให้ หมายความว่าให้ภาวดี โอนให้ภาวดีเบิดแล้ว แม่น หล่าเอ้ย จ้าแม่ ตอนได้เลี้ยงแม่อย่าวางปลาเด้อลูกเด้อ จ้า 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 บ่ยากดอกแม่ คันเจ้ามอบเวรให้ภาวดีเบิดทุกสิ่งทุกอย่างแล้ว เจ้าบ่ต้องคิดอีหยังเลยแม่ แม่นเจ้าสิเป็นจั่งใดดำ ภาวดีสิเบิ่งสิแยงเจ้า สิเลี้ยงให้ตายคาเข้าเน่าคาตีนพุ้นล่ะ โอ้ อัน หยังก่อ เน่าคามือ เน่าคามือพุ้นล่ะแม่ บ่ยากดอก ภาวดีสิเบิ่งเจ้า เบิ่งแยงเจ้าคือเก่านั่นล่ะแม่ แต่ว่าอ้ายเมธิยะมานี่ล่ะ เจ้าเคลียร์เอาเองเด้อแม่เด้อ มันมาก่อน มันมาก่อน จั่งค่อยเว้า แม่สิจัดการเองดอก ภาษาลูกผู้เดียว บัดนี้มาย้อนกล่าวฝ่ายเมธิยะแม่ใหญ่ หลังจากมาเฮ็ดไฮ่ไฮ่นา อยู่กลางโคกกลางป่าอยู่ไฮ่พี้ละ อีพ่อเพิ่นปันมูลให้ ให้ดูแลเบิ่งน้องเบิ่งนุ่งเด้อแม่เอ้ย ว่าซั่นว่า บักหล่าให้อดให้ทนเป็นลูกผู้ใหญ่ หนักนิดเบาน้อยก็ค่อยอดทน ห่วงแต่อีหล่านั่นล่ะ มันบอกยากเอาแต่ใจ บักหล่าน่ะคอยเบิ่งน้องเบิ่งนุ่งเด้อ มันเว้าจั่งใดก็สั่งก็สอนก็บอกน้องเอา อย่าใจฮ้ายใจฮุ่มเด้อพะนะยาย ไถไฮ่ไถไปไถมา ผานไถบัดไปถืกกับตอไม้แม่ใหญ่ ผานไถก็หัก อันมื้อเช้านี่ไปถางป่า มีดก็หักแม่ใหญ่ มันแม่นเหตุฮ้อนประการแท้ สิ่งใดมันเป็นลางหยังน้อ หือแม่ข่อยลาวสิตายเนาะ เฮ็ดลางแบบนี้ก็ละพี่ ใจบ่ดีแล้วแหละแม่ใหญ่ ข้องน้องสาวมาส่งข้าวก็มิดอิ่มซิม คือแม่นอีแม่ลาวเบาหวานขึ้น แม่นลาวเข้าโรงบาล แม่นพากันไปโรงบาลบ่น้อ คือแนวใดน้อ บ่ได้ดอก ข้าวก็บ่ได้กิน เมียข่อยก็มีลูกท้องไข่อุ้งปุ้งอยู่พุ้นใหญ่ เฮ็ดเวียกซอยก็บ่ได้พอเท่าใด หลุดโตนเขา ให้ไปนั่งเซาอยู่เถียงนา เฮ็ดกับข้าวกับน้ำถ่าอ้ายเด้อหล่า ก็เลยว่าจั่งซี้ดอกใหญ่ ว่ามาซอมเบิ่งแล้ว น้องสาวนี่บ่เห็นมาส่งข้าว ซุมื้อนี่มาแล้ว พี่นางก็เฮ็ดกับข้าวเรียบร้อย เผาปลาไว้แล้ว ต้มปลาไว้แล้ว ยังข้าวถ่าเอานำน้องยาย ว่าสิมากินพร้อมกัน บ่ได้ดอก ผู้ข้าสิไปบอกเมียผู้ข้านี่ ให้ถ่าอยู่ท่งไฮ่ท่งนา สิออกไปในบ้านไปถามเบิ่งอีแม่ห่าลาวเข้าโรงบาลซั่นดอกใหญ่ พอว่าแล้วเมธิยะผู้บุตรชายก็ตรงแนวไปสู่ที่บ้านของตน เมื่อไปถึงจึงเรียกมารดาของตนขึ้นว่า แม่เอ้ย พ่อมึงตายติ อื่นมาแต่ไกลแท้ แม่ครับ พ่อข่อยคือตายแต่โดนแล้ว โอ้ เจ้าอยู่บ้านอยู่ติซั่นแม่เดี๋ยวนี้ บ่ให้อยู่ สิอยู่ไส เฮือนอยู่นี่อะ บ่แม่นผีตาแหก บ่สิไปอยู่ท่งนี่ โอ้ย ลูกสาวหล่าเจ้าไปไสคือบ่ไปส่งข้าวแหน่ มันสวยปานแฮง ข่อยนึกว่ามันเจ้าเข้าโรงบาลติซั่นดอก เอาปากติเว้า เว้าคือแนวกัดเป็ดกัดไก่แท้ เว้าอีหยังขึ้น เอาตั้งโรคตาไพมาจ่องแม่เจ้าของ ก็ปากนี่ล่ะเว้า ผู้ใดว่าหน้าผากข่อยมันเว้าเป็น มันแต่ที่มีแต่แป้น จั่งซี้แล้ว นั่นตั๋ว ขนาดมันอยู่นามันก็ยังว่าย้านแม่เข้าโรงบาลติ มันยังว่าเสยอยู่ซะพอ มันตีมันฆ่าน้องละแม่ เจ้า พอตะเหลียวเห็นหน้าลูกไส้มาตั้งแต่ไห้ กูเป็นแม่ก็เลยไห้เป่งๆเบ่งออกส่งเสียง มึงมากก็ดีละบักโตดี เอาเขาว่า มาหนีมึงกันนะ เขาว่ามันเจ้าเบ่งเสียงออกแต่โดนแล้วบ่แม่น ตั้ง แต่ มึงว่า พ่อหัวเล่นหัวอยู่นี่เด้อ มานี่ ตั้งแต่พ่อมึงตายผมคือว่า เมียบอกไปไฮ่ไปนายังไปฆ่าปฏิน้อง เอาแม่เจ้าเป็นหยังคือจังหน้าเข่ง แม่มึงนี่ละ เอา เจ้ามาส่งแปลกๆเถอะอีแม่ แปลกหยัง มันผี ผู้สูต้องแปลก แม่บอกไปไฮ่ไปนาไปเฮ็ดหยังกัน เจ้าภาพ ขายหน้าขายตา เจ้าภาพหาใบพันมาอีกแม่เจ้าภาพ บ่อนผีเขาแม่ข่อยแต่ใบพันมาฟาดหน้าผากจักบาดนะเพียง หันมาเว้ากับแม่ขี้ ไปเว้าหยังกับเจ้าภาพอยู่หั่น เพิ่นบ่หันมาแถมดอก อย่าไปคิดต่อปานนั้น ให้เพิ่นฟังเทศน์แซ่บๆแน่ บ่คิดต่อบ่มาหัวมันเด้อเดี๋ยวนี้ เจ้าภาพเพิ่นดีกระดอเด้อ พุ่นจอดไว้ฟังพุ่นเขาร้อย มาพี่ หันมาเว้ากับแม่พี่ ร้อยเขาทั้งครัวพี่ เพิ่นก็ยังไปฮับอยู่พุ่นน่ะ เจ้าเป็นหยังคือส่งฮ้ายแท้แม่ เจ้าสิเบาหวานขึ้นเด้ เว้าน้อยๆค่อยๆ บ่มีเบาหวานน่ะ ถ้าผู้อื่นเป็นซะก่อน เจ้าก็เว้าเหตุผลเบิ่งแหน่ แม่นเจ้าฮ้ายเฮ็ดหยัง ไปเฮ็ดหยัง ไปไฮ่ไปนา ไปตีไปฆ่าน้อง แม่ถามเจ้าไปตีน้องเฮ็ดหยัง แม่ถามเจ้าได้ยินบ่ เอา ผู้ใดว่าข่อยไปไถไฮ่เด้อล่ะแม่ อีภาวดีมันมาซอแม่ตั้งแต่เด็กน้อย บ่ทันเลิกโรงเรียนพุ้น คันมันไปโรงเรียนก็ได้ ตามันก็แตก แข้วมันก็ออก หูแตก ตาแตก ซ้ำปื้อๆ มันฮ้องแหลงๆ มา เจ้ายังบ่ทันชินอยู่ติแม่ ชินหยัง ชินหยัง เอ้า เจ้าฮู้หยังบ่ บักจอนนี่นั่นล่ะ เป็นผู้ตีปากมันนั่นน่ะ จะมาเว้าดีอยู่นี่ ข่อยย่างผ่านบ้านมา ไทบ้านไทเมียงเขาเจ้าเว้ากันจักๆ ว่า มึงไปหาตีฆ่าน้อง บักไฮโลบ่เคยเล่นกะเล่น โอ้ เขาสิตีฆ่าเขาให้หยัง ผัวกันก็ฮักกันแพงกัน พี่แหวน เขาซื้อมาให้แม่ แหวนหยังอะ แหวนทอง ทอง รับรองว่าเป็นหูมุงก็แล้วกันล่ะ เบิ่งดีแล้วติ บ่แม่นทองบ้านผำซุ่มแล้ว สั่งกิโลขายก็แล้วกันล่ะ โอ้ ภาษาสูอีหยัง ซื้อทองให้กันพุ้นติ แม่เอ้ย เจ้าอย่าเว้าไปทั่วหลาย เจ้าก็อย่าฟังความข้างเดียวหลาย ฟังลูกแน่ ข่อยนี่เด้อ เลี้ยง แม่หยัง น้องมาบ่เคยตีจักเทื่อ มีแต่บอกลางสั่งสอน บ่เคยตี มีแต่ มีแต่แนะ มีแต่นำ มีแต่เจ้านั่นล่ะไปเชื่อมันหลายน่ะ มันตั๋วมันหลอกเจ้า เศร้า มันมี เหตุผลในใจมันล่ะ ข่อยรู้จักพี่น้องนุ่งนั่น บ่ต้องมาเว้า บ่ต้องอธิบายดอกวิทยา จะบ่ฟังลูกติแม่เดี๋ยวนี้ คันบ่ฟังมันสิเว้าถืกกันปานนั้น มึงว่าแม่หูหนวกติ ปัด เออ แม่เอ้ย เจ้านั่นเด้อ เฒ่าแก่แล้ว แฮงอ่อนกำลังลด ลดก็ธรรมดาของผู้เฒ่า ปัญญา สิมายากนำหยังกำลัง ปัญญาก็สิลดติข่อยว่า ฟังแต่คำข้างเดียว ปัดโธ่ คนด่าอยู่ปานหัวถือหัวเติม แสดงมันตีฆ่าน้อง อีน้องสาวน่ะมันหาเรื่องข่อย มันอยากได้มูลผู้เดียว มันจ่มหลายมื้อแล้ว อย่ามาเว้า แม่ว่ามันมึงน่ะอยากได้ผู้เดียวอยู่นี่ เอ้า ค่ำหนึ่งตั้งแต่ขึ้นคันไดมาพุ้น ค่ำหนึ่งก็ว่าน้องสาว สองค่ำก็ว่าลูกเขย ก็ว่าน้องเขย เอ้า มันมีอคติอีหยังกับน้องกับหนูกับดอกกับเดี้ยเฮา ข่อยเว้านั่น ข่อยแนะนำว่าหล่าเอ้ย มึงอย่าไปเล่นไปหัวหลาย มาเฮ็ดซอยอ้ายซอยเอื้อยแน่ ก็บอกแค่ส่ำนี้ มันบ่เฮ็ดก็แล้วไป มีแต่ข่อยกับเมียต้องเฮ็ด เศร้า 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 แม่บ่เชื่อ ถามมันเบิ่งโลด ถามมันเบิ่ง ถามมันเบิ่ง มันอยู่ไสเดี๋ยวนี้ อีภา นอนอยู่ในห้องพุ้น เอ้า เอิ้นมันมาหาข่อยดูแม่ เอาจะเป็นสะบัดไส้ อย่ากระดอกกระเดี้ย มีปากก็ยังบ่เอิ้นเอา เอา กินแต่ข้าวนั่งอยู่บ้าน ใส่ส่ำนี้ก็สิตายซะ ปาดโธ่ ใส่บ่ได้ นิสัยบ่ดี มาหาใส่แม่เจ้าของนี่ เอา คันใส่บ่ได้ก็นั่งพึ่งวึ่งอยู่หั่นล่ะซั่น พาเอ้ย ออกมานี่เบิ่งกันน่ะ เว้าอีหยังกับอีแม่ ลาวขึ้นคักปานนี้ดอกเนี่ย กินกับปากอยากอยู่กับท้อง เอา กินกับปากก็สิอยากอยู่ท้องก็ถืกปานใด ย่างมาบ้านละเว้านั่นเว้านี่ เว้าแก้โตนั่นแก้โตนี่ว่าซั่นติ อ้าย เจ้ากับพี่นางนั่นเป็นคนบ่ดับบ่ดี ตีน้องตีนุ่งอยู่ท่งไฮ่ท่งนา เจ้าของเฮ็ดเอา เจ้าของก็รับเอาเด้อเปียงพี่ โอ้ย อีนี่มันปากเปลี่ยนเนาะ บ่ได้กูตีแต่หึงโดน เอา ตีแต่หึงเจ้าก็ฮู้อยู่ตั๊วว่าผู้ใดตีผู้ใดเฮ็ดผู้ใดทำ กับเมียเจ้าน่ะตั๊วหยุมข่อยหัวลบหัวแผงๆ พัน เอา สิหยุมจังใด มันท้องไข่อุ้งปุ้งนั่งอยู่เถียงนา พุ้นน่ะ นั่นละ นั่นละ คนท้องละแฮงโตดี เจ้าของเป็นคนตีน้องตีนุ่งบ่หนำซ้ำ เอิ้นเมียเจ้าของมาตีอีกต่างหาก เอา อีนี่ก็พวงเพราะอีนี่เนาะ บัดใดกูว่า เป็นใดบาด อีแม่เนาะ เสียไป เฮือนซานไฮ่นาสาทางทุกอย่างเจ้าแม่โอนให้น้องเบิดแล้ว เอ้า เจ้าบ่ต้องมาสาธยายให้มันเสียเวลา เวลา แม่ แม่หยัง บ่จังบ่เจ้าโอนมูลแล้วติเดี๋ยวนี้ โอนแล้ว โอน โอน ก่อนมันเข้ามาว่าหั่นน่ะ เว้าไปทั่วทีปทั่วแดนเจ้านี่ เว้าทั่วทีปจะได้ว่ามันย่างพาปลาเว้า ข่อยนี่เด้อ เออ เป็นลูกชายใหญ่ บ่แม่นพ่อดอก เออ คันข่อยเกิดก่อนข่อยก็สิเป็นพ่อเจ้านั่นล่ะ เจ้าของเฮ็ดเจ้าของสร้างเจ้าของก็รับเอาเนี่ยเปียงสิมาตู้ให้ผู้นั้นผู้นี้ได้จังใด เขาจะ แม่เบิ่งก็ออกเด้ ภาวดี เบิ่งสังเกตแม่ฮ้ายสิล้มสิตาย มันเถียงแม่ได้ มันยิ้มมันหัว แสดงว่ามันเป็นคนใจเย็น ตีหรือล่ะแม่ ลับหลังมันก็เป็นอีกอย่างหนึ่ง ตี ที่จะไป มันสิน่าเนื้อใจเสือปานใด ข่อยตีอยู่ไส เจ้าเห็นอยู่บ่ หลักฐานอยู่ไส มาหาเว้าแท้ บ่เห็นก็เป็นความจริงได้สำหรับแม่นี่ ฮู้จักเบิด ตากะแตกแข้ว เลี้ยงลูกมันตั้งแต่ตีนฝาหอย อุ้ย เอาเลยแม่ เอาเลยแม่ เว้าผู้เดียวก็เป็นเนาะ ข่อยบ่ยอมรับเด้อ เพราะว่าข่อยบ่ได้ตีบ่ได้ฆ่าน้องเด้อ บ่ยอมรับแม่ก็บ่ให้อยู่เฮือนหลังนี้ มันมีปัญหาหยัง แม่เอ้ย เจ้าเฮ็ดบ่ถูกต้องเด้ ใบโฉนดอยู่ไส โอนอยู่ไส ถืกบ่ถืกก็บ่ต้องมายากนำ เอาเลยแม่ มึงหนีไปเดี๋ยวนี้ เอาเลยแม่ กูบ่เลี้ยง กูบ่เกลีย เอา เจ้าฟังความมันคักปานนั้นติ ฟังนั่นล่ะหัว ว่าแต่ฟังอย่างเดียวล่ะนี่ก็ได้ บ่จังเว้าหนึ่งมาซอยอีแม่จนอีแม่ลาวหลงเชื่อปานนั้นติ ภาวดี อ้าว เขาบ่มีพยานหลักฐานเนี่ย เราบ่ได้เชื่อง่ายๆเด้อ เราบ่ได้เชื่อคนง่ายๆเด้อ เอา มันจะมาโพดให้มึงเครียด มึงซังหยังให้อ้ายกับพี่นาง บ่ได้เครียด บ่ได้โกรธ บ่ได้ซังนั่น มีแต่เจ้านั่นซังโกรธเครียดน้อง ตีน้องตีนุ่งอยู่ท่งไฮ่ท่งนา เอา ยังว่ากูบ่ได้ตี ผัวมึงตี แน่ๆ ก็ว่าผัวมึงตี นั่น เป็นหยัง เห็นบ่แม่ ขนาดปานนี้ยังสิตีน้องตีนุ่งอยู่นี่แม่ เมธิยะ เอา กูมาศูนย์เถอะบัดเนี่ย เมธิยะ แม่นหยัง อีแม่ แม่ตุลุนี มึงสิไปไสก็ไป ส่งเคาร พ คันมึงยังเคารพว่าแม่เป็นแม่อยู่ ก็ยังกูตัดขาดลูกกับมึง เดี๋ยวสิบอกให้เด้อ เอา เจ้าอย่าเว้าจังซั่นแม่ ไป เจ้ามีลูก มึงลงเฮือนหนีกันนี่กับเมียมึงไปเดี๋ยวนี้ อีภาวดีมันสิ